วันที่ 9 มิถุนายน ถืกกำหนดให้เป็นวันอานันทมหิดล เป็นวันคล้ายวันสวรรคต พระบาทสมเด็จพระปรเมนทรมหาอานันทมหิดล พระอัฐมรามาธิบดินทร์ จะพาคุณผู้ชมครับไปเบิ่งติดตามภาพบรรยากาศของหลากหลายจังหวัด ในการจัดงานรัฐพิธีเนื่องในวันอานันทมหิดลครับ เริ่มต้นที่หอประชุมจังหวัดยโสธร ศาลากลางจังหวัดยโสธร นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานในพิธีวางพวงมาลาและถวายราชสักการะ เนื่องในวันอานันทมหิดล ซึ่งเป็นวันคล้ายวันสวรรคตของพระบาทสมเด็จพระปรเมนทรมหาอานันทมหิดล พระอัฐมรามาธิบดินทร์ รัชกาลที่ 8 แห่งพระบรมราชจักรีวงศ์ โดยมีนายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร พร้อมด้วยคณะหัวหน้าส่วนราชการ ข้าราชการ ตุลาการ ทหาร ตำรวจ และพสกนิกรทุกหมู่เหล่า เข้าร่วมพิธีอย่างพร้อมเพรียง เพื่อแสดงออกถึงความจงรักภักดี และน้อมรำลึกในพระมหากรุณาธิคุณอันหาที่สุดมิได้ ในพิธีดังกล่าวนะครับ นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ได้ประกอบพิธีวางพวงมาลา จุดธูปเทียนเครื่องทองน้อย และนำผู้เข้าร่วมพิธีกราบถวายบังคม เบื้องหน้าพระบรมสารีริสลักษณ์ จากนั้นครับ ประธานในพิธีได้กล่าวคำถวายราชสดุดี เพื่อน้อมรำลึกถึงพระองค์ ผู้ทรงสร้างคุณูปการแผ่ไพศาลต่อปวงชนชาวไทยครับ